之後就去到 Part B 嘅部分啦。咁啊，我哋就有4 tangent 2次 theta，咁啊加5個 secant theta 減2就等於0。咁啊，我哋會見到一個 quadratic 嘅 pattern 啦。咁啊，但係我哋要留意嘅就係一個係 tangent 2次，另一個係 secant theta。咁啊，所以咧，我哋未可以討論住嘅。而家係有兩個叫做兩個未知數，一個係 tangent，一個就係 secant。咁啊，但係我哋學過啦，就係其實我哋可以將 tangent 變翻做 secant 嘅。咁就用翻 tangent 2次 theta 加1，咁啊等於 secant square theta。咁所以 tangent square theta 咧，咁我哋 change of subject 嘅時候，我哋就可以變翻做 secant square theta 減1。咁啊，所以好重要嘅一步啦。咁我哋就將 tangent 2次咧變翻做 secant square theta 減1，咁啊再加5個 secant theta，再減2就等於0。咁所以4個 secant square theta 加5個 secant theta，咁啊之後就再減6就等於0。咁又係判斷翻呢個 quadratic equations 嘅 A 啦、B 啦同埋 C。咁而且呢一個 quadratic equation 咧就係 in terms of secant theta。咁所以我哋就撳一撳 formula 01啦，咁啊4、5負6，咁分別計到個 secant theta 咧就係0.75，即係3/4啦。而另一邊廂個 secant theta 咧就會係負2。咁啊轉翻去一啲我哋容易啲計嘅 pattern 先啦，咁啊3/4啦。咁所以 cosine theta 就係4/3。咁啊撳一撳機咧 shift cosine 4/3，咁啊其實大過1啦，你會見到呢個數。咁所以 cosine theta 係冇可能大過1，亦都冇可能細過負1嘅。咁所以我哋會見到呢個數值係大過1嘅時候咧，我哋就已經可以 reject 咗呢一 part 啦。咁而另一邊廂，我哋就主力去解1/cosine theta 等於負2。咁啊 cosine theta 等於負1/2。咁啊再睇翻 quadrant 啦 A、S、T、C， 咁啊 cosine 係負數，咁所以我哋想要一個 quadrant 2同埋一個 quadrant 3嘅答案。shift cosine 負0.5。所以咧計到個 theta 就係120度啦，咁所以已經直接俾咗第一個答案我哋啦，就係 theta 等於120。咁啊120咧即係2π/3。咁而另一個答案咧，咁我哋就用2π減翻過嚟啦。就會計到係4π/3。咁所以最終咧答案就係 theta 等於2π/3，或者 theta 等於4π/3。咁啊完成咗呢條題目。